بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން ފަހުން ނަމާދުގަ ކިޔޭ ޒިކުރުތަކާއި ދުޢާތަކުގެ މާނަ މި ކިޔާފާނީ ސަޖިދައިގަ ކިޔުމަށް ބާރުދެވިފާ ބައެއް ދުޢާތަކުގެ މާނަ. ކަލިމަތަކުގެ ވަކިވަކި މާނަޔާއި އަދި ޖުމްލަކޮށް ދުޢާތަކުގެ މާނަ. މި އަޅުގަނޑުމެން ފަށަނީ ދެ ސަޖިދަ މެދު އިނދެ ކިޔާ ކިޔުމަށް ސުންނަތު ވާރިދުވެފައިވާ ދުޢާތަކުގެ ތެރެއިން ބައެއް ދުޢާތައް. އެގޮތުން ފުރަތަމަ ދުޢާއެއް ގޮތުގަ އަޅުގަނޑުމެން ހިމަނާލާފަ މިއިނީ، رب اغفر لي، رب اغفر لي. رب اغفر لي، رب اغفر لي. މިގޮތަށް ތަކުރާރުކޮށް، ތަކުރާރުކޮށް މި ދެ ބައި ސުންނަތުގަ ވާރިދުވެގެން އައިސް، رب اغفر لي، رب اغفر لي. އެގޮތަށް ކިޔުން. ދެން އަޅުގަނޑުމެން ދުޢާތަކުގަ އާންމުކޮށް ކުރިން އިސްވެދިޔަ ދުޢާތަކުގަ އުފެދޭނެ ސުވާލެއް، ކިތައް ފަހަރުތޯ މި ދުޢާތައް ކިޔުން އޮންނަނީ؟ އާންމުކޮށް އަޅުގަނޑުމެން ދުޢާ މި ކިޔަނީ ތިން ފަހަރު. އެހެންނަމަވެސް، ތިން ފަހަރު ކިޔުން އެ އަދަދު އެއީ ވަކި ސީދާ ލާޒިމް އަދަދެއް ނޫން. އޭގެ މާނަޔަކީ، ހަތަރު ފަސް ފަހަރު ކިޔަސް، އަދި ހަ ފަހަރު ކިޔަސް، ހަތް ފަހަރު ކިޔަސް، ނޫނީ އެއަށްވުރެ އިތުރު ކުރިޔަސް މައްސަލައެއް ނޫން އެ ދުޢާތައް ކިޔުމުގަ. އެންމެ މޮޅު އިތުރުވެގެންވާ އަދަދެއްކަމަށް، އެ އެކަކަށްވުރެ އިތުރު ކުރަންޏާ އެއާ އެންމެ ކައިރި އޮނަހިރި އަދަދަކީ ތިނެއްކަމުގަ ވާތީ ޢިލްމުވެރިން ތިނެއްގެ ވާހަކަ ވިދާޅުވެފަ. އެ އޮނަހިރި އަދަދަކަށް ކިޔުން އާންމުކޮށް ދުޢާތަކުގަ ފެންނަ އުސްލޫބުން ބަލާއިރު ރަނގަޅުކޮށް ފެންނަނީ. އެހެންނަމަވެސް ފަހެއްވިޔަސް، އަދި ހަތެއްވިޔަސް، އަދި މި ނުވައެއްވިޔަސް، މި އަދަދުތަކުން ހަމަ ކިޔުން މައްސަލައެއް ނޫން. އަދި ސީދާ އޮނަހިރި ނޫނަސް އެއީ މައްސަލައެއް ނޫން. ޚާއްޞަކޮށް އިމާމެއްކަމުގަ ވާނަމަ، މައުމޫމުންނަށް ކިޔޭ ވަރަށް އޭނާ މަޑުޖައްސާލުމަށްޓަކާ ތަކުރާރުކޮށް އިތުރުކުރުން އެއީ އެދެވިގެންވާ. މިތާނގަ މި ދުޢާގެ އަސްލު ޢިބާރާތަކީ، رب اغفر لي، رب اغفر لي. އޭގެ މާނަޔަކީ، رب اغفر لي، رب اغفر لي ކީމަ އެއީ އެއްފަހަރު އެ ކިޔުނު ދުޢާ. އެ ފަހަރެއްގަ ހީފުޅުވެދާނެ، رب اغفر لي، رب اغفر لي އެއީ އެއޮތީ ތަކުރާރުވެފައި. އެހެނެއް ނޫން. رب اغفر لي، رب اغفر لي އެއީ އެއްފަހަރު. އެ ދުޢާ އެއްފަހަރެއް ކިޔުނީ. ދެފަހަރަށް ކިޔަންޏާ رب اغفر لي، رب اغفر لي ކިޔާފަ އަނެއްކާވެސް رب اغفر لي، رب اغفر لي. އެގޮތަށް. އެހެންވީމަ މި ދުޢާގެ އަސްލު އިންނަ ވަރު މި رب اغفر لي، رب اغفر لي. އޭރުން އެ ފުރިހަމަ. އެފަ ދެން އަނެއްކާވެސް ތަކުރާރު ކުރަންޏާ އިތުރަށް ހަމަ އެހެން ވިދާޅުވާ. އެ ކަލިމަ އެ ތަކުރާރު. އެ ދުޢާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކުރާރު ކުރައްވާފަ އޮތް ވަރު. ރައްބު މާނަޔަކީ އަޅުގެ ވެރި ރައްބު. ﷲ ރައްބު، ރައްބީ އަސްލު މިތާގަ ބާގެ ފަހަތުގަ ބާގަ އިބިފިލި ޖަހާ ފެންނަނީ އަސްލުގަ ރައްބީ އެގޮތަށް މިތާގަ މާނަ ކުރޭ. ރައްބީ މާނަޔަކީ އަޅުގެ ވެރި ރައްބޭ. އަޅުގެ ވެރި ރައްބޭ. اغفر لي، اغفر މާނަޔަކީ ފުއްސަވާނދޭ، لي މި އަޅާއަށް. ފުއްސަވާނދޭ މި އަޅާއަށް. ފުއްސެވުމުގެ މުރާދަކީ ފާފަ ފުއްސެވުމުގެ ވާހަކަ. އެހެންވީމަ އެ ޢިބާރާތް ދެވަނަ ފަހަރަށް ތަކުރާރު ކުރަން. އަޅުގެ ވެރި ރައްބޭ މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. އަޅުގެ ވެރި ރައްބޭ މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. އެގޮތަށް މި ދުޢާގެ ދެ ފަހަރަށް ތަކުރާރު ކުރެވުނު. އެއީ ދެ ސަޖިދަ މެދު އިނދެ ކިޔުމަށް ވާރިދުވެފައިވާ އެއް ދުޢާއެއް. އަނެއް ދުޢާއަކީ، اللهم اغفر لي وارحمني واهدني وعافني وارزقني. اللهم اغفر لي وارحمني واهدني وعافني وارزقني. اللهم އެއީ ހަމަ އޭ ﷲ. ދުޢާތައް އިސްވެ ހިނގައްޖެ ތަކުރާރުކޮށް އެ ލަފްޒުގެ މާނަ. اغفر لي، މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. މި ލަފްޒަކީ މިހާރު އެތައް ފަހަރު ތަކުރާރުވެފައި ލަފްޒެއް އަޅުގަނޑަށް ފެންނަ، اغفر لي، މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. وارحمني، އަދި މި އަޅާޔަށް ރަޙްމަތް ލައްވާނދޭ. وارحم، ރަޙްމަތް ލައްވާނދޭ، ني މި އަޅާޔަށް. وارحمني މި އަޅާޔަށް. وارحمنا އަޅަމެންނަށް. وارحمه އެ އަޅާޔަށް، އޭނާޔަށް. ފިރިހެނެއް ވެއްޖެ. وارحمها އަންހެނެއް ވެއްޖެ، އެކަނބޭގެ ރަޙްމަތް ލައްވާނދޭ. އަޅުގަނޑުމެން މި ކަށުނަމާދު ކިޔާ ދުޢާގަސް، اللهم اغفر لها وارحمها وعافها واعف عنها. އެއީ އަންހެނެއް ވެއްޖެ. ފަހަތުގެ ހާއަކީ އަންހެން ނިސްބަތް. اللهم اغفر له، އެއީ ފިރިހެނެއް ވެއްޖެ. اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد. އެ ޟަމީރު އެ ނިސްބަތްވަނީ އެ ފިރިހެނަށް. ދެން ޢާއްމު ގޮތެއްގަ ޢިލްމުވެރިން މައްޔިތަކަށް ނިސްބަތްކޮށް ބުނަންޏާ، މައްޔިތު އެއީ އަންހެން ވެސް ފިރިހެން ވެސް އެގޮތަށް ދުޢާ ސުންނަތުގަ ވާރިދު ގޮތަށް އޭގެ ފަހަތުގަ މުޒައްކަރު މުއައްނަސްކޮށް ބަދަލު ނުކުރިޔަސް ފުދޭ ކަމަށް ވިދާޅުވެފައި. މި މައްޔިތެއް އަޅުގަނޑު ބުނާކަމަށް ވެއްޖާ، އެ ނިސްބަތް ކުރެވޭ ކުރިމަތީގަ އޮންނަ މީހާ އަދި ކޮންމެ ގޮތަކަށް ބޭނުން ކުރިޔަސް، ޚާއްޞަކޮށް ނޭނގޭ ކަމުގަ ވާނަމަ. މިތާ ނުކްތާއަކީ، وارحمني އެއީ މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. واهدني، ވާވް މި އަދި، اهدني އަދި ހިދާޔަތު ދައްކަވާނދޭ. ني މި އަޅާޔަށް. އަޅުގަނޑުމެން އިސްލާމުގެ އަހުލުވެރިން ހިދާޔަތު ދައްކަވަން އެދުމުގެ މާނަޔަކީ، އަޅުގަނޑުމެންނަށް ﷲ ވަނީ ހިދާޔަތުގެ މަގު ދައްކަވާފަ. މާނަޔަކީ އިސްލާމް އެކަލާނގެ ވަނީ ދައްކަވާފަ. އެހެންވީމަ އެ ހިދާޔަތުގެ މަގު ދައްކަވުމާ އެކުގަ އެ ހިދާޔަތުގެ މަގުގަ އަޅަމެން ލެހެއްޓެވުން. ނަމާދުގަ އަޅުގަނޑުމެން ސޫރަތުލް ފާތިޙާގަ މި ކިޔަނީ اهدنا الصراط المستقيم. އަޅަމެންނަށް ސީދާވެގެންވާ މަގަށް މަގު ދައްކަވާނދޭ. އަޅުގަނޑުމެން ﷲ ރަޙްމަތުން މިތިބީ ސީދާވެގެންވާ މަގުގަ، އިސްލާމް ދީނުގެ އަހުލުވެރިން ނިސްބަތުން ބުނަންޏާ. ﷲ ވަނީ ސީދާ މަގު އަޅަމެންނަށް ދައްކަވާފަ. އެހެންނަމަވެސް، އަޅުގަނޑު ކުރިން ދުޢާގަސް ފާހަގަކޮށްފާނެ ބައެއް ކަންކަމުގަ ޚިޔާލު ތަފާތުވުމާ، މިކަހަލަ ކަންކަން އެބަ އާދޭ. އޭގެސް ރަނގަޅު ގޮތް ދައްކަވާތޯ ދުޢާގަ ވާރިދުވެގެން އައިސް. މީސްތަކުން ތެރޭގަ ޚިޔާލު ތަފާތު ކަންތައްތައް ހެޔޮ ރަނގަޅު ގޮތަށް މަގު ދައްކަވާތޯ. އެހެންވީމަ، މިތާނގަ واهدني އޭގެ ތެރޭގަ ވަދޭ އަޅުގަނޑުމެންނަށް ސީދާ މަގު ދެއްކެވުމާއި، އެ ސީދާ މަގުގަ އަޅަމެން ސާބިތުކޮށް ލަހައްޓަވާތޯ ދަންނަވާދެން. އެ އެއްވެސް މީހަކަށް ސީދާ މަގެއް ނުވެސް ލިބޭނެ ﷲ ދެއްވިއްޔާ ނޫނީ. އަދި އެއްވެސް މީހަކަށް ސީދާ މަގުގަ ސާބިތެއް ވެސް ނުވެވޭނެ ﷲ އެ މަގުގަ އެމީހަކު ސާބިތު ކުރެއްވިއްޔާ ނޫނީ. އެއީ އެއްވެސް މީހަކަށް ވާނެ ކަމެއް ނޫން. މީހާ ކިތަންމެ މައްޗަށް ކިޔަވާ ހުއްޓަސް، މީހާ ކިތަންމެ މާތް ބިމެއްގަ އުޅުނަސް، ކިތަންމެ މާތް ބައެއްގެ ގާތުގަ އުޅުނަސް، ﷲގެ ތައުފީޤާއި އެ އިލާހުގެ ރަޙްމަތާ އެކު މެނުވީ މީހަކަށް ހިދާޔަތެއް ނުވެސް ލިބޭނެ، އެ ހިދާޔަތުގަ މީހަކަށް ދެމިއެއް ވެސް ނުހުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް އެދެން ޖެހެނީ ﷲ ހެޔޮމަގު ދައްކަވާތޯ. އަދި އެ ހެޔޮމަގުގަ ﷲ އަޅަމެން ލަހައްޓަވާތޯ. އަޅުގަނޑުމެންގެ އެއްވެސް ބާރެއް އާރެއް މިކަމުގަ ނެތް. ހަމައެކަނި އެ އިލާހު އަޅަމެންނަށް މަގު ދައްކަވައިފިއްޔާ، އެ މަގުގަ އަޅަމެން ލަހައްޓަވައިފިއްޔާތާ، އަޅަމެންނަށް ސީދާ މަގުގަ ތިބެވޭނީ. އެ އިންސާނާގެ ހިތަކީ ދުވާލު ދެއިރަށް ތިން އިރަށް ބަދަލުވާ އެއްޗެއް. އަދި އަމުދުން ތަފާތު މުޞީބާތްތަކާއި ކަންކަން އިންސާނާއަށް ކުރިމަތިވެގެން އަންނަ ވަގުތުގަ ވަރަށް ފަސޭހައިން އިންސާނާ ގޮތްގޮތަށް ފުރޮޅިގެން ދޭ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންނާ އޮތީ މުޞީބާތުގެ ގޮތުން އެންމެ ބޮޑު މުޞީބާތް އަދި ކުރިމަތި ނުވެ. އެއީ މަރުގެ މުޞީބާތް. މަރަށް އިންސާނާ ހާޒިރުވާ ވަގުތު، އެ މަރުގެ ވޭން، އެ މަރުގެ ތަކްލީފް، އަދި އެ މަރާއި ގުޅިގެން އޭގެ ކުރީގަ ވަރަށް ގިނަ ފަހަރަށް އިންސާނުން ބޮޑެތި ބަލިތަކާއި މުޞީބާތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު އެބަ ކުރައްވާ. އެ ޙާލަތްތަކުގަ ވެސް ﷲ އަޅަމެން ހެޔޮމަގުގަ ލަހައްޓަވައިފިއްޔާ އަޅުގަނޑުމެންނަށް ހެޔޮގޮތުގަ ތިބޭނީ. އެހެން ނޫނިއްޔާ ބަލިތަކާއި މުޞީބާތް ކުރިމަތި ކުރެއްވީމާ ބައެއް މީހުން ކުފުރުވެ، ﷲގެ ނިޔާފުޅަށް ނުރުހި، އެންމެ ފަހުން ނިމިގެން ދާއިރުގަ އެބަދޭ ރަނގަޅު ނޫން ގޮތްގޮތަށް ނިމިގެން. އެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދަންނަވަންޖެހޭ ދެންނެވުމެއް އެއީ، އެފަދަ ފިތުނައެއް، އެފަދަ މުޞީބާތެއް ކުރިމަތި ނުކުރައްވާތޯ، އަޅުގަނޑުމެންގެ ދީނުން އަޅުގަނޑުމެން އެކަހެރިވެގެން ދާ ފަދަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އަބަދުވެސް އެދެންޖެހޭ އެ މުޞީބާތް އަޅުގަނޑުމެން ކިބައިން ދުރުކުރައްވާތޯ، އަދި އެފަދަ މުޞީބާތެއް އަޅުގަނޑު ނުޖައްސަވާތޯ، އަދި މުޞީބާތެއް ޖެއްސޭ ކަމުގަ ވީނަމަވެސް، އެކަމުގެ ދަރުމަޔާ ސަވާބު ދެއްވާތޯ، އަދި އެއިން ކެތްތެރިކަން މިންވަރު ކުރައްވާތޯ. އެއީ އެންމެ ބޮޑު ކީރިތި ޤުރުއާނުގައި މުޞީބާތުގެ ގޮތުން، އެއީ މުޞީބާތެއް ކަމުގަ ލައްވާ ނަން ދެއްވާފަ އެއްޗެއް މަރުގެ މުޞީބާތެއް. فأصابتكم مصيبة الموت. ތިޔަބައިމީހުންނަށް މަރުގެ މުޞީބާތް ލާގެންފިއްޔާ. މުޞީބާތެއް ގޮތަށް ޤުރުއާން ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ، އެއީ މަރުގެ ރަހަޔަކީ އެއްވެސް މީހަކު އެ ރަހަ ދެކިގެން އަލުން އެ ވާހަކަ ކިޔާދޭން ހުންނަ ރަހައެއް ނޫން. ތިމަންނަ މަރުވި ގަޑީގަ މި އިޙްސާސް ކުރެވުނު. އެއީ އެއްވެސް މީހަކަށް ކިޔާދެވޭ އެއްޗެއް. އެއީ އެއްފަހަރަށް މަރުގެ ރަހަ މި ފެންނަނީ. އެކަމް އެނގޭ އެއްޗަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި ވަގުތުގައިވެސް ޙަދީޘް ކުރެއްވި، إن للموت لسكرات، ހަމަކަށަވަރުން މަރަކީ ވޭންހުރި އެއްޗެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެ ބޭކަލުން ވިދާޅުވެފައި އަޅުގަނޑު ކުރީދުވަހު މި ބަލާލި އެއްޗަކުން ފެނުން މަރާ ބެހޭގޮތުން ތައްޔާރުކޮށްފައި ވާހަކައަކުން. މަރުގެ މުޞީބާތް އިންސާނާޔަށް އެއީ އެދެން އަންދާޒެއް އަނެއްހެން ބަލާލި ޢިލްމީ ވާހަކައެއް ނޫންކަން. އެހެންނަމަވެސް އެބޭފުޅުން ވިދާޅުވޭ އެއީ ކަނޑީގެ އެތިފަހަރުގެ 3000 އެތިފަހަރާ އެއްވަރުކަމަށް. މަރެއްގެ ހަމައެކަނި މިދެންނެވި މީހެއްގެ މަރު. އަދި އޭގެ އިތުރަށް މީހަކީ ނުބައި ކަންތައްތައް ކޮށް އުޅޭ މީހެއްކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަރު އަދި އިތުރަށް އެބަ ދަތިކުރައްވާފާނެ. 3000 އެތިފަހަރު ކަނޑީ. އެހެންވީމާ، އެ ހުރިހާ ވަގުތެއްގަ ޝައިޠާނާ އަޅުގަނޑުމެންނާ ކުރިމަތިލާ އެބަ. އަޅުގަނޑު މަގުފުރެއްދުމަށްޓަކައި. އެހެން އަމާންކަމެއް ނެތް އަޅުގަނޑުމެން ދުނިޔެއިން އަމާންކަމާއެކު ޝަހާދަތުގެ ދެކަލިމަތީގަ ނިކުމެއްޖައުމާ ހަމަޔަކަށް ނެތް އަމާންކަމެއް. ޢަދާވަތްތެރި އަޅުގަނޑުމެން ކުރިމަތީ މަސައްކަތް ކުރަމުންދަނީ، އެންމެ ފަހުން އަޅުގަނޑުމެން ދުނިޔެއިން ނިކުމެދާ ގަޑީގަވެސް ކޮންމެސް އެހެން ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން ނިމިދޭތޯ އޭނާ މަސައްކަތް ކުރަމުންދަނީ. އެހެންވީމަ، ޝައިޠާނާ އަޅުގަނޑުމެން ކުރާ ހަނގުރާމަ ދެމިއޮތީ އަޅުގަނޑުމެން ހެޔޮގޮތުގަ އަޅުގަނޑުމެން ފުރާނަ ދުނިޔެއިން ނިކުމެއްޖައުމަށް ދާންދެން. ހިސާބު ފެށިގެން ދެން ހެޔޮގޮތުގަ ގޮއްސިޔާ އަމާންކަން ލިބުނީ. އޭނަގެ ފަރާތުން ދެން އިތުރު އުނދަގުލެއް ނުފޯރާނެ. އެހެންވީމަ، ހެޔޮގޮތުގަ ލަހައްޓަވާތޯ، ސާބިތު ކުރައްވާތޯ އަޅުގަނޑުމެން އަބަދު ދުޢާ ކުރަންޖެހޭ. އަބަދުވެސް. ﷲ ލެހެއްޓެވިޔާ ނޫނީ، އެ ހެޔޮގޮތުގަ ހަމަ އެއްވެސް މީހަކަށް ނުހުރެވޭ. އެއީ ވާނެ ކަމެއް ނޫން. ކޮންމެ ތާކު އުޅުނަސް، ކޮން މީހެއްކަމުގަވެސް ކިތަންމެ ވަރަށް އުނގެނިފަ ހުއްޓަސް، ދަސްކޮށްފަ ހުއްޓަސް އެއީ ވާނެ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތުގަ ލަހައްޓަވައިފިއްޔާ މެނުވީ. އަޅަމެންނަށް ހިދާޔަތް ދައްކަވާ، އެ ހިދާޔަތު މަގުގަ ސާބިތު ކުރައްވާށި. وعافني، އަދި ފާފަތަކުންނާއި ބަލިތަކުން މިއަޅާ ސަލާމަތް ކޮށްދެއްވާ، ދުޅަހެޔޮކަން ދެއްވާތި. އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހާ ލަފްޒެއް މި ޢާފިޔަތު ދެއްވުމުގެ ވާހަކަ. ޢާފިޔަތު ދެއްވާނދޭ. ނޫންތަ؟ ޢާފިޔަތަކީ ބަލިތަކާ މުޞީބާތްތަކުން މީހާ ސަލާމަތްކޮށް ރައްކާތެރިކޮށްދެއްވުން. ބަލިތަކާއި މުޞީބާތްތަކުން މީހާ ސަލާމަތްކޮށް ރައްކާތެރިކޮށްދެއްވުން އެއީ ޢާފިޔަތު ދެއްވުން. وعافني މިތާ މުރާދަކީ އެފަދަ މުޞީބާތްތަކުން އަޅަމެން ސަލާމަތްކޮށް ރައްކާތެރިކޮށްދެއްވާނދޭ. އެއީ މި ދުޢާގެ ސަބަބުން ޤަޟާ ޤަދަރުގެ ތެރޭގަ ހިމެނޭ އެއްބައި އެއީ القدر المعلق އޭ ކިޔަނީ. އެއީ ވަކި ކަމަކާ މަތިކުރެވިފައިވާ ޤަދަރު. އެއީ އިންސާނާ ވަކި ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، މިސާލަކަށް ދުޢާތަކާ ޒިކުރުތައް އެބަހުރި. އެ ދުޢާއެއް ޒިކުރެއް އޭނާ ކޮށްފި ކަމުގަ ވާނަމަ، އެ އެއްޗެއް އޭނާ ހަމައަށް ނާންނަ ގޮތަށް، ނުކުރާ ކަމުގަ ވާނަމަ، އަންނަ ގޮތަށް ހިފެހެއްޓިފަ އޮންނަ ކަންކަމާ މަތިކުރެވިފަ އޮންނަ ޤަދަރުގެ ބައެއް ހުރޭ. އެހެންވީމަ ދުޢާ ޒިކުރު ކުރީމަ، ދެންނެވީމަ، އެ ނުޖެހޭ، ނުދަންނަވަންޏާ ޖެހޭ، އެގޮތަށް ހުންނަ ބައިވަރު ކަންކަން އެބަހުރި އިންސާނާއަށް ކުރިމަތި ކުރެވިފަ. އެހެން މި ދުޢާތަކާއި ޒިކުރުތަކުގެ ސަބަބުން އަޅުގަނޑު މި ބާވަތުގެ ބަލިތަކާއި މުޞީބާތްތަކާއި ގިލަންވެރިކަމުން އެބަ ސަލާމަތްވޭ. ދުޢާއަކީ ވަރަށް މުހިންމު އެއްޗެއް އިންސާނާގެ ރައްކަލަށް. އަޅުގަނޑުމެން ތަފާތު ޒަމާންތަކުގަ އެކި އެކި ބަލިތައް ފެތުރެން ފެށީމަ، މަދިރީގެ ސަބަބުން ޖެހޭ ބަލިތަކާ އަދި އެނޫންވެސް ތަފާތު އެއްޗިހިތަކުން ޖެހޭ ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ ވެސް މަދިރި ބޭސް އުނގުޅާ، މަދިރި މަރާ އެއްޗިހި ބޭނުންކޮށް، މި ދުނިޔެވީ ވަސީލަތްތައް ބޭނުން ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އޭގެ އިތުރުން ހަމަ ދުޢާވެސް. بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މި ދުޢާ ކިޔާގެން ހުއްޓާ އެދުވަހު އޭނަގެ އެއްވެސް ގެއްލުމެއް ނުވާނެ. އޭގެ މާނައަކީ އޭނައަކަށް އެއްވެސް އެއްޗެއް އުނދަގުލެއް ނުފޯރާނެ. އޭގެ މާނައަކީ އެއްޗެއް އަދި ކަރި ޖެހިޔަސް އަސްލު ހަގީގަތުގަ އޭނައަށް އޭގެ ވިހައިގެ އަސަރުވެސް ނުކުރާނެ. ކަރިޖަހާ އެއްޗެއް ކަރިޖެހިޔަސް. އެ ބައެއް ބޭކަލުން އަޞްޙާބު ބޭކަލުން އެބަހުރި އެހެން ވިދާޅުވި. ތިމަންމެން ބައެއްފަހަރު އެއްޗެއް ކަރިޖެހީމަ އޭގެ ވިހައިގެ އަސަރު ކުރީމަ އެބަ ވިދާޅުވޭ ތިމަންމެން މި ދުޢާ ނުކިޔޭތީ ވިހައިގެ އަސަރު މި ކުރީ. أعوذ بكلمات الله التامات من شر ما خلق. ތަންތަނަށް ފައިބާ އުޅޭ. ވަރަށް ގިނަ ފަހަރު ރަށްރަށަށް ގޮސް، ފަޅުރަށްރަށަށް ގޮސް ފައިބާ އަންނަ މީހުން މޮޔަވޭ. އެބާވަތު ހާދިސާތައް އެބަ ހިނގާ. އެކަމަކު ޙަދީޘްގަ މިއޮތީ މީހަކު މަންޒިލަކަށް ތަނަކަށް ފައިބަމުން، أعوذ بكلمات الله التامات من شر ما خلق، މިފަދައިން ކިޔާފިނަމަ، އެމީހަކު އެތަނުން ދިޔުމާ ހަމަޔަށް ދާންދެން ﷲގެ ރައްކާތެރިކަމުގަ އޭނަ ހުރީ. އެއްވެސް ގެއްލުމެއް އޭނައަކަށް ނުކުރޭ. އެހެންވެ މާނަވީ ގޮތުން ވެސް މާއްދީ ގޮތުން ވެސް ދުޢާތަކުގެ ސަބަބުން އިންސާނާއަށް ރައްކާތެރިކަން ލިބޭ. އެހެންވެ އެއްޗެއް ކަށި ޖެހިޔަސް ހެފިޔަސް އޭގެ ސަބަބުން، އެ ދުޢާގެ ސަބަބުން ﷲ އޭނަ ރައްކާތެރިކޮށްދެއްވާނެ. ހަމަ ކުރިން ދެންނެވި މާއްދީ ސަބަބުތަކުގެ އަޅުކަމަށް ހިފުމާއެކު، އޭގެ އިތުރުން މާނަވީ ގޮތުން ދުޢާއަކީ ވެސް ހަގީގަތުގަ ވަރަށް މުހިންމު އެއްޗެއް. އެއީ މާއްދީ ސަބަބުތަކުގެ އަސްލު ހަގީގީ ފައިދާ އެއީ، އޭގެ ޒާތުގަ ފައިދާ ކުރާ އެއްޗެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފައިދާ އޭގަ ލައްވައިފިއްޔާ މެނުވީ. އެއީ ވަސީލަތެއް. އޭގެ ތައުސީރު ލައްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ބޭސް ކުރުމުގައި ވެސް ބަލިވެއްޖެ. وعافني، އަދި އެއަށްފަހުގަ وارزقني، އަދި މި އަޅާޔަށް ރިޒުޤު ދެއްވާނދޭ. މި އަޅާޔަށް ރިޒުޤު ދެއްވާނދޭ. ދެން އަޅުގަނޑު ދަންނަވަނީ އަސްލު ނަމާދަކީ އިންސާނާގެ ހުރިހާ ކަމެއްގެ ހައްލެއް. މި ނަމާދުން ސަލާމް ދީފަ އޭނަ ނިކުމެގެން ދާއިރު ދެން އޭނަގެ ހިތަކަށް ނާރާނެ މީނަ ކަމެއްގެ ވާހަކަ ތިމަންނަގެ ހަޔާތުގަ ދަންނަވާލެވުނު ނަމަ ކިހާ ރަނގަޅުހޭ. އެހެން ބަލާލާއިރު ކޮންމެ ދިމާލަކުން ވެސް އޭނަ ރައްބުގެ ޙަޟްރަތުގަ ދަންނަވާފާނީ އޭނަގެ ކަންކަން. ބަރާބަރަށް އެ ނަމާދު ދުޢާތަކާ ޒިކުރުތަކާ އެއްޗެއްޗާ އަދާކުރާ ކަމުގަ ވާނަމަ، އޭރު އަބަދުވެސް އޭނައަށް އޭނަ ދުނިޔޭގެ ގޮތުން ބޭނުންވާ އެންމެހާ ކަންތައްތައް ވެސް ބަލިތަކުން ސަލާމަތް ކޮށްދެއްވާ، ރަޙްމަތް ލައްވާ، އޭނާ ރިޒުޤު ދެއްވާ. ބައެއް މީހުން ނަމާދަށް ނާންނަނީ ރިޒުޤަށް ކުރަން ހުރި މަސައްކަތް ކުރަންޖެހޭ. އެހެން ބުނަނީ ކިހިނެއް ފަސް ވަގުތު ނަމާދު ކޮށްގެން ދަރިން ގޮވައިގެން ކާންދީ ބޯންދީ އުޅެން. އެމީހުންނަކަށް ނުފެނޭ އެ މަސައްކަތް ކޮށްގެން ރިޒުޤު ލިބޭނެ ވަސީލަތެއް، ރިޒުޤު ހޯދާނެ ގޮތެއް. އަބަދު މިސްކިތުގަ ތިބީމަ ފުދޭ ހެއްޔެވެ؟ ރަނގަޅު އަބަދު މިސްކިތުގަ ތިބޭކަށް ﷲ ނެތް އަޅުގަނޑުމެން އަންގަވާފަ. އެހެންނަމަވެސް، އެކަލާނގެ ވާޖިބު ކުރައްވާފަ، ވާޖިބުތައް އަޅުގަނޑުމެން ޖެހޭ އަދާ ކުރަން. އެއީ ރިޒުޤަކީ ﷲ ދެއްވާ އެއްޗެއް. ﷲ ދެއްވާ އެއްޗެއް. ބައެއް މީހުން ވަރަށް މަސައްކަތް ކުރޭ، އެކަމަކު އެއްވެސް ނުލިބޭ. އަދި ވަރަށް ބައިވަރަށް ލިބޭ، އެކަމަކު އެ ލިބޭ އެއްޗެއްގެ ވެސް ބަރަކާތެއް ނުހުރޭ. އެހެންވީމަ ރިޒުޤަކީ ﷲ ދެއްވާ އެއްޗެއް. ﷲގެ ޙަޟްރަތުން ރިޒުޤަށް އެދެންޖެހޭ، ހަމަ އެއާއެކު އޭގެ ޙަލާލު ވަސީލަތްތައް އަޅުގަނޑުމެން ޖެހޭނެ އިޚްތިޔާރު ކުރަން. ހަމައެކަނި އެދުނަކަސް ނުފުދޭނެ. އެދުމާ އެކުގަ މަސައްކަތް ކުރަން ޖެހޭނެ، އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުޤު ދެއްވާނެ. ޖުމްލަ މާނަޔަކީ، އޭ ﷲ، މި އަޅާގެ ފާފަތައް ފުއްސަވާނދޭ، އަދި މި އަޅާޔަށް ރަޙްމަތް ލައްވާނދޭ، އަދި މި އަޅާޔަށް ތެދުމަގު ދައްކަވާ އެ މަގުގަ ސާބިތުކޮށްދެއްވާނދޭ، އަދި ފާފަތަކުންނާއި ބަލިތަކުން މި އަޅާ ސަލާމަތްކޮށްދެއްވާ ދުޅަހެޔޮކަން ދެއްވާނދޭ، އަދި މި އަޅާޔަށް ރިޒުޤު ދެއްވާނދޭ. އެއީ އިސްވެދިޔަ މާނާގެ، އިސްވެދިޔަ ދުޢާގެ ޖުމްލަ މާނަ. މި ދުޢާ އަޅުގަނޑުމެން ކިޔާ ވަގުތު އެ ކަލިމަތަކުގެ މާނަ ހިތްމައްޗަށް ގެނެސްގެން، އެއާ އެކު އަޅުގަނޑުމެންގެ ހިތުގެ އެދުން އެ ކަލިމައާ އެއްކޮށް މި އިޙްސާސް ކުރާ ނަމަ، އެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމަށް އިތުރު އަޅުގަނޑަށް މަގުފަހިވެގެންދާނެ. ދެން މިތާ އަޅުގަނޑު ހިމަނާލާ އޮތީ ދެ ސަޖިދަ މެދު އިނދެ ކިޔުމަށް އެކި ދުޢާތަކުގަ ވާރިދުވެފާ ތަފާތު ކަލިމަތައް. މި އަޅުގަނޑުމެން އާންމުކޮށް ކިޔާ، އަޅުގަނޑުމެން ތަޢުލީމު ދިޔާނާގަ ދަސްކޮށް ކިޔާ އުޅޭ ދުޢާގެ ޢިބާރާތް މިތާ އަޅުގަނޑު ހިމަނާލާފަ ނެތް. އެއީ އެކި އެކި ދުޢާތަކުން މި ކަލިމަތައް ވާރިދުވެފަ އެބަހުރި. އަދި ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި މި ކަލިމަތައް އެއްކޮށްވެސް ވާރިދުވެގެން އައިސް. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވެފާނެ މިގޮތަށް ތަފާތު ދުޢާތަކު ވާރިދުވެފަ ހުރި ކަލިމަތައް އެ ރަނގަޅު ގޮތެއްގައި ހުރިހާ ކަލިމަތައް ކިޔުން. މާނައަކީ ހުރިހާ ކަލިމަތަކުގެ ވެސް ދުޢާގަ ހިމެނުން. ދެން އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވީ ހަތް ކަލިމައެކޭ. މިތާ އަޅުގަނޑު ގެނެސްދެނީ އަށް ކަލިމައެއް. އެއީ އެންމެ ފަހަށް އެނދެ واعف عني މި ކަލިމަ އިމާމު ނަވަވީ ރަޙިމަހުﷲ ބަޔާން ކުރާފަ ހަތް ކަލިމާގެ ތެރޭގަ ހިމަނުވާފައެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނުން واعف عني އެ ކަލިމަވެސް އެހެން ރިވާޔަތްތަކުގަ ވާރިދުވެގެން އައިސް ހުއްޓާ. އެހެންވީމަ އަޅުގަނޑު އޭތި ލާފަ އިން އަޅުގަނޑު ތެރޭ އާންމުކޮށް ކިޔާ އުޅޭ ކަލިމައަކަށް ވާތީ އޭގެ މާނަ އަޅުގަނޑުމެން އެނގުމަށްޓަކައި. رب اغفر لي وارحمني واجبرني وارفعني وارزقني واهدني وعافني واعف عني. މިތާނގަ رب اغفر لي އިސްވެ ހިނގައްޖެ އޭގެ މާނަ، وارحمني ކުރިން އިސްވެ ދިޔައީ، واجبرني. واجبرنيގެ މާނައަކީ މި އަޅާގެ ބަލިކަށިކަން ފޫބައްދަވާ ދެއްވާނދޭ. އަޅުގަނޑުމެން އިންސާނުންނަކީ ބަލިކަށި ބައެއް. ކިތަންމެ ވަރަކަށް އިންސާނާ ފުރިހަމަ ވިޔަސް، އަޅުގަނޑުމެންގެ ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހުންނަ ބަލިކަށިކަން ފޫބައްދަވާ ދެއްވާތޯ ﷲ ޙަޟްރަތުން މި އެދެނީ. އެއީ އަރަބި ބަހުން ކިޔާނެ ޖަބީރާ، ޖަބީރާގެ ވާހަކަ އަޑުއައްސާނެ ބޮޑު ތަރުތީބު ކިޔާ ބޭފުޅުން އެބުނާނެ ޖަބީރާގެ ވާހަކަ. ޖަބީރާގެ ފެންފުމުގެ ވާހަކަ ބުނާނެ ބޮޑު ތަރުތީބު. ޖަބީރާއަކީ ޒަޚަމުގަ އަޅާ ހުންނަ ބޭސްގަނޑު. އެ ޖަބީރާ. އޭގަ ފެންފުހޭ ވާހަކަ އޮންނާނެ ތަރުތީބުގައި. ވުޟޫގެ ގުނަވަންތަކުން ގުނަވަނެއްގަ ޖަބީރާއެއް އަޅާފިޔާ ޖަބީރާ ފެންފުހޭ ވާހަކަ. އެއީ މި ކަލިމައިން ނެގިފާ ލަފްޒު. އެއީ ތަނެއްގަ ހުރި ބަލިކަމެއް ފޫބެއްދުމަށްޓަކާ އަޅާ ހުންނަ ބޭސްގަނޑެއް. އެމަ އަޅުގަނޑުމެންނަކީ ވަރަށް ބަލިކަށި ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަލިކަށިކަން ފޫބައްދަވާ ނުދެއްވާފިޔާ އަޅުގަނޑުމެންނަކަށް ނުއެއް އުޅެވޭ. ދުނިޔޭގަ އަޅުގަނޑުމެން މި އުޅެމުންދާ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުން ވެސް ކޮންމެ ދުވަހަކު މީހާ ވިސްނާލިޔަސް އެނގޭނެ. މީނަ ކަމެއް ވަރަށް ގޯސްކޮށްކަން ތިމަންނަ ކުރެވިފަ. ގޯސްކޮށްނޭ މިދަންނަވަނީ ހަމަ ވަރަށް ނުރައްކާ ގޮތަށޭ އެކަން ހުރީ. އެކަން މީނަ ގޮތަކަށް ދިޔަނަމަ ތިމަންނަ ދިރިއުޅުން ހަލާކުވާ ގޮތަށޭ ހުރީ. އެއްޗެއް ތަޅުލާސް ހުރެދާނެ، އެއްޗެއް ވެއްޓޭ ގޮތަކަށް ހުރެދާނެ. އަޅުގަނޑުމެން ދަރިއަކަށް އަނިޔާވާ ގޮތަށް އެއްޗެއް ހުރެދާނެ، ވަރަށް ނުރައްކާކޮށް ބެހެއްޓިފަ. އެކަމު އަޅުގަނޑުމެން މުޅި ޙަޔާތަށް ބަލާލީމަ ވެސް ފެންނާނެ ކޮންމެ ދުވަހަކުވެސް ﷲ ގެ އިނާޔަތްތެރިކަން. އެއިން އެއްޗެއް އަޅުގަނޑުމެންގެ މާއްދީ ގޮތުން އެ ބެހެއްޓިފަ ހުރި ގޮތުން ކުރެވިފަ ހުރި ކަމަކުން އެއިން އެއްޗަކަށް ގެއްލުމެއް ވެ ހަރަކާތެއް ވީނު އަޅުގަނޑުމެން ދިރިއުޅުން ގެއްލުމާ ތަންތަން އަނދާ ގޮތަށް ހުންނަ އެއްޗެއް ތަންތަނުގަ އެއްކޮށް ޚަރާބު ހަލާކުވެގެން ދާ ގޮތަށް އެއްޗެއް މުދަލަށް ގެއްލުން ވާ ގޮތަށް ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. ކިތަން ވަރަށް ވިސްނާ އުޅުނަސް، ކިތަން ވަރަށް ވިސްނާ އުޅުނަސް ވަރަށް އަތްފައިން ގޯސް ބެހެދޭ އަޅުގަނޑުމެން. އެ ހުރިހާ ގޯހެއް ހުރިހާ ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ބޮޑު މުޞީބާތަކަށް ނުވޭ. ވެއްޓެންދާ ކިތަންމެ ފަހަރަށް މާއްދީ ގޮތުން ހަމަ ވެއްޓެން ޖެހޭ ހާލަތުގަ ވާނުވާ ނޭނގި ކޮޅަށް އެބަޖެހޭ. ބައެއް ފަހަރަށް ސައިކަލު ވެސް ކޮޅަށް އެބަޖެހޭ. އަނެއް ބައެއް ފަހަރަށް މީހާ ކަސިޔާރުވެގެން ގޮސް ތަނެއްގަ ވީދިފަ އެނބުރެމުން ގޮސް ވެސް އެއީ އަސްލު އެ ހާދިސާއެއް ނިމެން ޖެހޭ ކަމަށް ބޭރުފުށުން މާއްދީ ގޮތުން ފެންނަ އަނިޔާ ނުލިބި އަޅުގަނޑުމެން އެބަ ސަލާމަތްވޭ. އެ ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑުމެންނަކަށް ބޮޑު މުޞީބާތަކާ ކުރިމަތިލާކަށް ނުޖެހޭ. މިދެންނެވި އެ ހުރިހާ ކަމަކީ ވެސް އިންސާނާ ވިސްނާލާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިނާޔަތްތެރިކަން. އެއީ ކޮންމެ އިންސާނަކާ އެއްކޮށް ﷲ ލައްވާފައި މަލާއިކަތުން، ޚާއްޞަކޮށް އީމާނުގެ އަހުލުވެރިން ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރެއްވުމަށްޓަކާ މަލާއިކަތުންނާ ޙަވާލު ކުރައްވާފަ. މަލާއިކަތުން އިންސާނާ ޙިމާޔަތްކޮށް. އެހެންވީމަ، ﷲ ގެ އިނާޔަތްތެރިކަން އަޅުގަނޑުމެންނަށް އިންސާނުންނަށް ލައްވާފަ، ޚާއްޞަކޮށް އީމާނުގެ އަހުލުވެރިން. އެހެން އަޅުގަނޑުމެންގެ ބަލިކަށިކަން ޤަބޫލުކުރުމާއެކު، އެ ބަލިކަށިކަމުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަމަށް އަޅުގަނޑު އަބަދުމެ އެދެންޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް މިދެންނެވި ކުރެވޭ ކަންތައްތަކުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޙިމާޔަތްކޮށް ރައްކާތެރިކޮށްދެއްވާނެ. އެ ހުރިހާ ކަމަކުން އެނގެނީ އިންސާނާއަކީ އަބަދުވެސް ﷲ ގެ ރަޙްމަތަށް އެ އިލާހުގެ އެހީތެރިކަމަށް ބޭނުންވެފައިވާ މީހެއްކަން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. وارفعني، وارفعني މާނަޔަކީ އަދި މި އަޅާގެ ދަރަޖަ އުފުއްލަވާނދޭ. رفع، އޭގެ މާނަޔަކީ އުފުލުން. وارفعني. ޢަރަބި ބަހުގެ އަސްލަކީ ބަހުގެ މާޒީ. އެ މާޒީއަކީ رفع، އުފުލާފި. يرفع، އުފުލަނީ. ارفع، އުފުލާށޭ. މިތާނގަ އަޅުގަނޑުމެން ﷲ އަށް މުޚާޠަބުކޮށް މިދަންނަވަނީ. ارفع، ފިޢުލު އަމުރެއް، މިތާނގަ ދުޢާގެ މާނައިގަ. އެއީ ﷲ އަކަށް އަޅުގަނޑު އަމުރެއް ނުކުރެވޭ. ﷲ އަށް ނިސްބަތްކޮށް އަމުރެއް ކުރަންޏާ، އެ އަމުރުގެ މުރާދަކަށް ވާނީ ދުޢާ. އެ އަމުރުގެ ހުރިހާ ހާލަތެއްގެ މުރާދަކީ މީ ބާރުވެރި ފަރާތަކުން އަނެކާ ފަރާތަށް އަންގާ އެންގުމެއް ނޫން. ބައެއް ހާލަތުގައި ދުޢާގެ މާނައެއް، ބައެއް ހާލަތުގައި އެނޫން މާނަތައް ވެސް އާދެ. އެހެންވީމަ، وارفعني މާނަޔަކީ މި އަޅާ އުފުއްލަވާނދޭ. އުފުއްލެވުން މާނަޔަކީ ދަރަޖަ މަތިވެރި ކުރައްވާނދޭ. މި އަޅާގެ ދަރަޖަ މަތިވެރި ކުރައްވާނދޭ. ދުނިޔޭގަވެސް އަދި އުޚްރަވީ ޙަޔާތުގަވެސް. وارزقني، އަދި މި އަޅާޔަށް ރިޒުޤު ދެއްވާނދޭ. އަދި މި އަޅާޔަށް ރިޒުޤު ދެއްވާނދޭ. واهدني، ހަމަ ކުރިން އެއްޗެއް ބަޔާން ކުރި ފަދައިން އެއީ މި އަޅާޔަށް ހިދާޔަތް ދައްކާ، ހިދާޔަތު މަގުގަ ސާބިތު ކުރައްވާނދޭ. وعافني، މި ކަލިމާގެ މާނަ ވެސް ހިނގައްޖެ، އެއީ ފާފަތަކުންނާ ބަލިތަކުން މި އަޅާ ސަލާމަތްކޮށް ރައްކާތެރިކޮށްދެއްވާނދޭ. واعف عني، މި އަޅާގެ ކިބައިން ޢަފޫ ކުރައްވާނދޭ. މި އަޅާގެ ކިބައިން ޢަފޫ ކުރައްވާނދޭ. މީ ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ނަމާދަކީ ހަމަ ސީދާކޮށް ﷲ އާ ދެކެވޭ ވާހަކަތަކެއް. ހަމަ ސީދާ. ސީދާކޮށް އިލާހަށް މުޚާޠަބުކޮށް އަޅުގަނޑު ދައްކާ ވާހަކަ. رب اغفر لي وارحمني واجبرني وارفعني وارزقني. މި ގޮސް ހަމަ ސީދާ ޢިބާރާތްތަކެއް ﷲ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. ސީދާ. އެހެންވީމަ އެއީ ނަމާދު މުނާޖާއަކަށް ވާ ގޮތަކީ. ޖުމްލަ މާނަ، އޭ އަޅުގެ ރައްބު، މި އަޅާގެ ފާފަތައް ފުއްސަވާނދޭ. އަދި މި އަޅާއަށް ރަޙްމަތް ލައްވާނދޭ. މި އަޅާގެ ބަލިކަށިކަން ފޫބައްދަވާ ދެއްވާނދޭ. އަދި މި އަޅާގެ ދަރަޖަ އުފުއްލަވާނދޭ. އަދި މި އަޅާޔަށް ރިޒްޤު ދެއްވާނދޭ. އަދި މި އަޅާޔަށް ތެދުމަގު ދައްކަވާ އެ މަގުގަ ސާބިތު ކުރައްވާނދޭ. އަދި ފާފަތަކުންނާއި ބަލިތަކުން މިއަޅާ ސަލާމަތްކޮށްދެއްވާ، ދުޅަހެޔޮކަން ދެއްވާނދޭ. މިއަޅާގެ ކިބައިން ޢަފޫ ކުރައްވާނދޭ. އެއަށްފަހުގަ ދެން އަޅުގަނޑު ލިޔެލާން އޮތީ އައްތަޙިއްޔާތުގެ ޢިބާރާތްތަކުގެ ތެރެއިން ޢިބާރާތެއްގެ މާނަ. ތަޙިއްޔާތުގެ ކިޔުމަށް ވާރިދުވެފައިވާ ތިން ޢިބާރާތެއް މިތާ އަޅުގަނޑު ގެނެސްފައިވާނެ. އެއް ޢިބާރާތެއްގެ މާނަ ލިޔެލާފަ އޮތީ. ޢިބާރާތްތައް ތަފާތުކޮށް ތަރުތީބު ބައެއް ކުދިކުދި ހުއްޓަސް މި މާނައަކީ ހަމަ އެއް މާނައެއް. ހަމަ އެއް ދުޢާއެއްގެ މާނަ އަޅުގަނޑު ހިމަނާފާނެ. އެ ދުޢާ އަޅުގަނޑު ނަގާފައި ޢާއްމުކޮށް އަޅުގަނޑުމެން އައްތަޙިއްޔާތުގަ މި ކިޔާ އުޅޭ ދުޢާ. އެއީ އަޅުގަނޑުމެން ކިޔާ ދުޢާ ބޮޑަށް އަޅުގަނޑު ނެގުމަށް. التحيات المباركات الصلوات الطيبات لله، السلام عليك أيها النبي ورحمة الله وبركاته، السلام علينا وعلى عباد الله الصالحين، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. މި ހިސާބައި ތަޝައްހުދުގެ ޢިބާރާތެއް، އައްތަޙިއްޔާތު ޢިބާރާތް. އެއަށްފަހު އަޅުގަނޑުމެން ކިޔާ ޞަލަވާތުގެ ޢިބާރާތަކީ އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢިލްމުވެރިން އަރިހުގަ ފުރަތަމަ އައްތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔުމަކީ މުސްތަޙައްބު ކަމެއް. އެހެންވީމަ އެ ރައުޔަށް ބިނާކޮށް ކިޔެވޭ ކުރުކުރު ޞަލަވާތުގެ ޢިބާރާތެއް އެއީ. އައްތަޙިއްޔާތު މިހާ ހިސާބުން ނިމެނީ. އެއަށްފަހު ކިޔެވޭ ޞަލަވާތުގެ ޢިބާރާތެއް، ކުޑަކުޑަ ޢިބާރާތެއް. އެހެންވީމަ އެ ޢިބާރާތް މިތާނގަ ނެތީ އެއީ ތަޝައްހުދުގެ ބައެއްކަމުގަ ނުވާތީ. އެންމެ ފުރަތަމަ التحيات المباركات. ބަރަކާތް ލެއްވިގެންވާ ސަލާމާއި މަތިވެރިވެގެންވާ ސަނާތައް. ބަރަކާތް ލެއްވިގެންވާ ސަލާމާއި މަތިވެރިވެގެންވާ ސަނާޔާއި ތަޢުރީފް. އެއީ التحيات المباركات. މުބާރަކާތު މާނައަކީ ބަރަކާތް. ތަޙިއްޔާތަކީ އެއީ މަތިވެރި ސަނާޔާ ތަޢުރީފް. التحيات المباركات الصلوات الطيبات لله. الصلوات الطيبات. الصلوات އަސްލު ލަފްޒުގެ މުރާދަކީ އެއީ ނަމާދު. އަދި ތަފާތު އެހެން މުރާދު ވެސް މިތާނގަ ޞަލަވާތު މާނަ ކުރެވިފައިވޭ. الطيبات މާނައަކީ ހެޔޮ ރަނގަޅު. ބަހުގެ ގޮތުން ބަލާފަ. الصلوات الطيبات މާނައަކީ އަދި ހުރިހާ ބާވަތެއްގެ ނަމާދަކާ. އޭގެ މާނައަކީ ފަރުޟާއި ސުންނަތާއި ނަފްލާއި ހުރިހާ ބާވަތެއްގެ ނަމާދަކާއި، ދުޢާޔާއި، ދުޢާތަކާއި، ދުލުން ބުނާ ހެޔޮ ބަސްތަކާއި. މީ މީގެ ޝަރަޙައިގެ ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި ބަސްތައް އަޅުގަނޑުމެން އެއްކޮށް ހިމަނާލާ މީ. الصلوات الطيبات މުރާދަކީ އެއީ ހުރިހާ ބާވަތެއްގެ ނަމާދަކާއި، ދުޢާޔަކާއި، ދުލުން ބުނާ ހެޔޮ ބަސްތަކާއި، ގުނަވަންތަކުން ކުރާ އިޙްސާންތެރި ޢަމަލުތައް. އެއީ الصلوات الطيبات. الصلوات، ޞަލާތަކީ ނަމާދު، ބޭރުފުށުން ޢަރަބި ބަހުން. ޞަލަވާތް އެއީ އޭގެ ގިނަވެ، ޞަލަވާތުގެ ތެރޭގަ ހިމެނޭ ބަހުގެ މާނާގަ ދުޢާވެސް، ޒިކުރުވެސް، ހުރިހާ އެއްޗެއް. އަޅުގަނޑުމެން ކުރާ ފަރުޟު ނަމާދާ، ސުންނަތް ނަމާދާ، އެނޫން ރަވާތިބު ސުންނަތްތަކާއި، އަދި ސަބަބެއް ނެތި ކުރާ ނަފްލު ނަމާދުތަކާއި، އަދި ދުލުން ބުނާ ހެޔޮ ބަސްތަކާއި، ޒިކުރުތަކާއި، ހުރިހާ އެއްޗެއް ވެސް ޞަލަވާތުގެ ތެރޭގަ ވަދެގެންދޭ. الطيبات މާނައަކީ ހެޔޮ ރަނގަޅު، އިޙްސާންތެރިކަމާއެކު ކުރެވޭ ޢަމަލު. މި ހުރިހާ ކަމެއް ވަނީ ﷲ އަށް. އެހެންވީމަ ﷲ އަށް ވަނީ، ﷲ އަށް މި ސަނާއާއި ތަޢުރީފްގެ ތެރެއިން ބަޔާން ކުރެވިފައި ބަރަކާތް ލެއްވިގެންވާ ސަލާމާއި މަތިވެރިވެގެންވާ ސަނާތައް އަދި ހުރިހާ ބާވަތެއްގެ ނަމާދާއި ދުޢާއަކާއި ދުލުން ބުނާ ހެޔޮ ބަސްތަކާއި ގުނަވަންތަކުން ކުރާ އިޙްސާންތެރި ޢަމަލުތައް ވަނީ ﷲ އަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހުރިހާ ކަމެއް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއަށްފަހު ދެން އަޅުގަނޑު މިކިޔަނީ السلام عليك. ކަލޭގެފާނަށް ސަލާމާއި، السلام، السلام މާނައަކީ ސަލާމަތްކަން ހުއްޓޭ، عليك ކަލޭގެފާނަށް. މިތާ މުޚާޠަބު ކުރެއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، أيها النبي، އޭ ނަބިއްޔާއޭ. މިތާނގަ މި ބައެއް ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރެވިގެން އައްތަޙިއްޔާތުގަ މި ކިޔެވޭ ޢިބާރާތް. އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވުމަށްފަހުގަ އެހެން ގޮތަކަށް ކިޔުމަށް ވެސް އެބަހުރި ވިދާޅުވެފަ. އެއީ عليك، އޭގެ ބަދަލުގަ السلام على النبي، ނަބިއްޔާއަށް ސަލާމް ހުއްޓޭ. އެގޮތަށް އެއީ އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި، އެކަލޭގެފާނު އެބޭފުޅުން ކުރިފުޅުމަތީގަ މުޚާޠަބު ކުރޭ ބޭފުޅެއް ގޮތުގަ ނެތީމަ، ޣައިބުގެ ޞީޣާއިން ކިޔުމަށް ބައެއް ބޭފުޅުން ވިދާޅުވެފަ އެބަހުރި. އެހެންވެސް ދުޢާއެއް މީ. އެގޮތް ގޯހެކޭ އަޅުގަނޑު ނުދަންނަވަން، ފަހަރެއްގަވެސް ޢިލްމުވެރިން އެބަހުރި އެހެންވެސް ވިދާޅުވެފަ. ދެން ބޮޑަށް ބެލެވެނީ ޢިބާރާތް ސުންނަތުގަ ވާރިދުވެފައި ޢިބާރާތެއް. އެ ޢިބާރާތުން ކިޔުމަކުން މައްސަލައެއް ނޫން، އަޅުގަނޑުމެން ޢަޤީދާގަ ނެތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރިމަތީގަ ޙާޟިރު ހުރި ކަމުން އެކަމަކު. އަނެއްކޮޅުން ބަލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ހުންނެވި ޒަމާނުގަ ވެސް އެކަލޭގެފާނު ދަތުރުފަތުރު ކުރައްވާ އުޅުއްވާ މަދީނާއިން ބޭރަށް. ހުރިހާ އަޞްޙާބަކު އެކަލޭގެފާނާއެކު ވަޑައެއް ނުގަންނަވާ ނަމާދު ކުރާއިރު. އެމަޖާ މަދީނާއިން ދުރު ސަރަހައްދުތަކަށް ދަތުރު ކުރައްވާ މަދީނާގަ ތިއްބާ ޞަޙާބީން ވެސް ހަމަ އައްތަޙިއްޔާތު ވިދާޅުވާނީ ހަމަ މިގޮތަށް މުޚާޠަބް ޢިބާރާތް. އޭރުވެސް އެކަލޭގެފާނު އެމީހުން ތެރޭގަ ނުހުންނަވާ. ދުނިޔޭގަ ހުންނެވިޔަސް މުޚާޠަބް ކުރޭ ބޭފުޅެއް ގޮތުގަ ނުހުންނަވާނެ އަރިހުގަ ނެތިއެކާއި. އެހެންވީމާ، މި ސުންނަތުގަ މި ލަފްޒު މިގޮތަށް ވާރިދުވުމާއި، އަދި މިދެންނެވި ސަބަބުތަކާ ހުރެ، މި ދުޢާގެ މި ޢިބާރާތް މިގޮތަށް ކިޔުން އެއީ ހަމަ ރަނގަޅު ގޮތެއް. އަދި ކުރިން ދެން އަޅުގަނޑު އިޝާރާތް މިކުރި ބައެއް ޢިލްމުވެރިން އެކަލޭގެފާނު ދުނިޔެ ދޫކުރުމަށް ފަހުގަ ޢިބާރާތް އެހެން ގޮތަށް ކިޔުން ވިދާޅުވެފަ. އަދި ބައެއް ސަލަފުންނަށް އެ ޤައުލު ނިސްބަތް ކުރެވިފަ ބައެއް އަޞްޙާބުން ވެސް. السلام عليك، ކަލޭގެފާނަށް ސަލާމާއި. أيها النبي، އޭ ނަބިއްޔާ، ސަލާމް ހުއްޓޭ. ورحمة الله، އަދި، ورحمة الله، އަދި ރަޙްމަތް ﷲ ގެ. وبركاته، އެ އިލާހުގެ ބަރަކާތާއި. އެހެންވީމަ ނަބިއްޔާއަށް މި ކަލޭގެފާނަށް ﷲ ގެ ސަލާމާއި ބަރަކާތާއި ރަޙްމަތް ހުއްޓޭ، އޭ ނަބިއްޔާއަށް. އެކަލޭގެފާނަށް ކުރެވޭ ޞަލަވާތެއް، ކިޔޭ ޞަލަވާތެއް، ދުޢާއެއް. އެއަށްފަހުގަ ދެން السلام علينا، އަދި ސަލާމް ހުއްޓޭ، علينا، އަހަރެމެންގެ މައްޗަށް. عليك، އެއީ މުޚާޠަބް ކުރެވޭ އެއްފަރާތަކަށް. عليك، ކަލޭގެފާނުގެ މައްޗަށް. علينا، نا މިތާނގައި ވާހަކަ ދައްކާ ފަރާތުން ގިނަ ބައެއްކަމުގަ ވެއްޖިއްޔާ، نا ނޫނު ބޭނުންކުރާނެ. علينا، السلام علينا، ސަލާމް ހުއްޓޭ އަޅަމެންނަށް. އަދި وعلى عباد الله الصالحين. وعلى، އަދި ސަލާމް ހުއްޓޭ، އެއާ ގުޅިގެން މިއަންނަނީ ވާވު އޮތީ އަދި، على، އެ ބައެއްގެ މައްޗަށް. ކޮން ބައެއް؟ عباد الله، ﷲ ގެ އަޅުތަކުން، الصالحين، ޞާލިޙް. އަދި ﷲ ގެ ޞާލިޙު އަޅުތަކުންގެ މައްޗަށް ވެސް ރަޙްމަތާއި ސަލާމާއި ބަރަކާތް. السلام علينا، އަދި އަޅަމެންނާއި ﷲ ގެ ޞާލިޙު އަޅުތަކުންގެ މައްޗަށް ވެސް ސަލާމް ހުއްޓޭ. އެއަށްފަހު ދެން މި أشهد أن لا إله إلا الله، ﷲ މެނުވީ ޙައްޤު ގޮތުގަ އަޅުކަން ކުރެވޭ އެއްވެސް ފަރާތެއް ނުވާކަމަށް އަޅު ހެކިވަމޭ. وأشهد أن محمدا رسول الله. މިތާނގަ އެބަ ވަނީ ލިޔުމުގަ މައްސަލައެއް، وأشهد أن محمدا رسول الله، ވާވު އެއީ އޮޅުމަކުން އެއީ. وأشهد أن محمدا ورسول الله ޖާފަ އެއީ އޮޅުމެއް، ވާވު އެއީ އިތުރު ކުރެވި. أشهد أن محمدا رسول الله އެއީ ރަނގަޅު ގޮތް. އަދި މުޙައްމަދުގެފާނީ އެ އިލާހުގެ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަމޭ. އެ އިލާހުގެ ޢިބާރާތް އެބަ ތަކުރާރުވެފަ ލިޔުމުގެ މައްސަލަ. އަދި މުޙައްމަދުގެފާނަކީ އެ އިލާހުގެ، އެއީ ލިޔުމުގެ ތަކުރާރުވެފަ ނަމަވެސް މުޙައްމަދުގެފާނަކީ އެ އިލާހުގެ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަމޭ. ޖުމްލަ މާނަ، ބަރަކާތް ލިބިގެންވާ ސަލާމާއި މަތިވެރިވެގެންވާ ސަނާތައް ހުރީ ﷲ އަށޭ. އަދި ހުރިހާ ބާވަތެއްގެ ނަމާދަކާއި، ދުޢާއަކާއި، ދުލުން ބުނާ ހެޔޮ ބަސްތަކާއި، ގުނަވަންތަކުން ކުރާ އިޙްސާންތެރި ޢަމަލުތައްވެސް ވަނީ އެ އިލާހަށޭ. އޭ ނަބިއްޔާއޭ، ކަލޭގެފާނަށް ސަލާމާއި، މާތް ﷲ ގެ ބަރަކާތް، މާތް ﷲ ގެ ރަޙްމަތާއި ބަރަކާތް ހުއްޓޭ. އަދި އަޅަމެންގެ މައްޗަށްވެސް ސަލާމަތްކަން ހުއްޓޭ. އަދި މާތް ﷲ ގެ ޞާލިޙު އަޅުތަކުގެ މައްޗަށްވެސް ސަލާމް ހުއްޓޭ. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަންވެވޭ އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަމޭ. އަދި މުޙައްމަދުގެފާނަކީ އެ އިލާހުގެ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަމޭ. ދެން މިތާނގަ އަޅުގަނޑު ފާހަގަކޮށްލާ މިހިރީ ހަމަ މި ދުޢާ މި އައްތަޙިއްޔާތުގަ ކިޔުމަށް ވާރިދުވެފައިވާ އިތުރު ދެ ޢިބާރާތެއް، ހަމަ ޞައްޙަ ދެ ޢިބާރާތެއް ވެސް. التحيات لله والصلوات والطيبات. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ކުރީގެ ރިވާޔަތު وأشهد أن محمدا رسول الله. މިތާ وأشهد أن محمدا عبده ورسوله. އަދި ފެށޭ ތާނގަވެސް އޮތީ ތަފާތުކޮށް ޢިބާރާތް. التحيات لله والصلوات والطيبات. ބަރަކާތު އެ ލަފްޒު މިތާ ނައިސް ބައެއް ލަފްޒު އިސްފަސް ހުރޭ. ނަމަވެސް މި ޢިބާރާތަކީ ހަމަ ޞައްޙަ ޢިބާރާތެއް ސުންނަތުގަ ވާރިދުވެފަ. މާނައަކީ ހަމަ އެއް މުރާދެއް ކުރިން އިސް ބަޔާން މިދިޔައީ. ތިންވަނަ ޢިބާރާތަކީ ހަމަ ސުންނަތުގަ ވާރިދުވެފަ ޢިބާރާތެއް، التحيات والصلوات والطيبات لله. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. މިތާނގަ ހަމައެކަނި ތަފާތަކަށް ފެނިލައްވާނެ، التحيات والصلوات والطيبات. އެ ހިސާބަށް އައިސް އޮތީ މި ޢިބާރާތުގަ އޮތީ އިތުރު ކުރެވިފަ، لله އެ ލަފްޒު އިތުރު ކުރެވިފަ. މިއިން ކޮންމެ ޢިބާރާތަކީ ވެސް ހަމަ ސުންނަތުގަ ޞައްޙަމަގުން ވާރިދުވެފަ ޢިބާރާތެއް. ކޮންމެ ޢިބާރާތެއް ވިދާޅުވިޔަސް އޮތީ ފުދިފަ. އެއަށްފަހުގަ މިއޮތީ އިބްރާހީމީ ޞަލަވާތުގެ މާނަ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. މި އިބްރާހީމީ ޞަލަވާތު. اللهم صل على محمد. އޭ ﷲ، މުޙައްމަދުގެފާނަށް ޞަލަވާތް ލައްވާށޭ. اللهم صل، މިތާ މިއޮތީ އެދުމުގެ ދުޢާގެ ޢިބާރަތު، صل على محمد وعلى آل محمد. އަދި އެކަލޭގެފާނު ގާތްތިމާގެ ބޭކަލުންނަށްވެސް މެ. ގާތްތިމާގެ ބޭކަލުން އެއީ އެކަލޭގެފާނު އަނބިކަނބަލުންނާއި، އަދި ދަރިދަރިކަލުންނާއި، ދަރިދަރިކަނބަލުންނާއި، އަދި އެކަލޭގެފާނުގެ ކާބަފައިންގެ ތެރޭ އެކަލޭގެފާނުގެ ޢާއިލާގެ ބޭބޭފުޅުން، އޭގެ ތެރެއިން އީމާނުގެ އަހުލުވެރިން، އޭގެ ތެރެއިން އީމާނުގެ އަހުލުވެރިން، އިސްލާމްވި މީސްމީހުންނަށް އަޅުގަނޑުމެން ދުޢާ ކުރެވޭނެ. އިސްލާމް ނުވާ މީހަކަށް ދުޢާ ކުރުން ހުއްދައެއް ނޫން. އެހެންވީމަ، އާލު ބައިތު، އާލު ބައިތުންނަށް އަޅުގަނޑުމެން ހެޔޮ ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ތެރޭގަ ވަންނާނީ، އެ ދުޢާގަ ޝާމިލުވާނީ އެކަލޭގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންގެ ތެރެއިން އިސްލާމްވެ ވަޑައިގެން ބޭބޭފުޅުން. އެއީ އާލު ބައިތުންނަކީ. އެމީހުންނަށް ލޯބިކުރުމަކީ އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. وعلى آل محمد كما صليت على إبراهيم، އެއީ كما صليت، އެއީ ޞަލަވާތް ލެއްވި ފަދައިން، އިބަ އިލާހު ޞަލަވާތް ލެއްވި ފަދައިން، على إبراهيم، އިބްރާހީމްގެފާނަށް. އިބްރާހީމްގެފާނަށް އިބަ އިލާހު ޞަލަވާތް ލެއްވި ފަދައިން، މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނަށް ޞަލަވާތް ލައްވާނދޭ. وعلى آل إبراهيم، އަދި އިބްރާހީމްގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންނަށް، އިބްރާހީމްގެފާނުގެ އާލުންނަށް ބަރަކާތާ ޞަލަވާތް ލެއްވި ފަދައިން، މުޙައްމަދުގެފާނުގެ އާލުންނަށް ވެސް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. އަޅުގަނޑުމެންގެ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅަކީ ވެސް އިސްލާމެއް ނޫން. އެހެންވީމަ، މި ޞަލަވާތުގެ ތެރޭގަ އެ ބައްޕަ ނުވަންނާނެ، އެއީ މުސްލިމެއްކަމުގަ ނުވާތީ. އާޒަރު، އާޒަރު ވާ ޤުރުއާނުގަ ބަޔާން ކުރައްވާ. إنك حميد مجيد، ހަމަކަށަވަރުން އިބަ އިލާހީ ޙަމްދާއި ހުރިހާ މާތްކަމެއްގެ ވެރި އިލާހީ. އެންމެހާ ޙަމްދަކާ، ސަނާޔަކާ، ތަޢުރީފާ، އެންމެހާ މާތްކަމެއްގެ ވެރި ފަރާތަކީ އިބަ އިލާހީ. إنك حميد مجيد، إنك، ﷲ އަށް މުޚާޠަބުކޮށް، ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެއީ އެންމެހާ ޙަމްދަކާއި، މަތިވެރިކަމާއި، މަތިވެރި ރަސްކަލާނގެ. اللهم بارك على محمد. އައްދާ ބޮޑު ރަސްކަލާނގެ. އޭ ﷲ، بارك، ބަރަކާތް ލައްވާނދޭ. އެ ބަރަކާތުން ނެގިފާ ލަފްޒެއް. بارك على محمد. މުޙައްމަދުގެފާނަށް ބަރަކާތް ލައްވާނދޭ. وعلى آل محمد. މުޙައްމަދުގެފާނުގެ އާލު ބައިތުންނަށް، އެކަލޭގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންނަށް. كما باركت على إبراهيم، އިބްރާހީމްގެފާނަށް ބަރަކާތް ލެއްވި ފަދައިން. وعلى آل إبراهيم، އަދި އިބްރާހީމްގެފާނުގެ އާލު ބައިތުންނަށް ވެސް ބަރަކާތް ލެއްވި ފަދައިން. إنك حميد مجيد، ހަމަކަށަވަރުން އިބަ އިލާހީ އެންމެހާ ޙަމްދާއި ހުރިހާ މާތްކަމެއްގެ ވެރި އިލާހީ. މީ އިބްރާހީމް ޞަލަވާތުގެ އެއް ޢިބާރާތް. ޖުމްލަ މާނަޔަކީ، އޭ ﷲ، މުޙައްމަދުގެފާނަށް ޞަލަވާތް ލައްވާށި. އަދި އެކަލޭގެފާނުގެ ގާތްތިމާގެ ބޭކަލުންނަށް ވެސް މެ. އެއީ އިބްރާހީމްގެފާނަށް އިބަ އިލާހު ޞަލަވާތް ލެއްވި ފަދައިންނޭ. އަދި އިބްރާހީމްގެފާނުގެ ގާތްތިމާގެ މީހުންނަށް ވެސް ޞަލަވާތް ލެއްވި ފަދައިންނޭ. ހަމަކަށަވަރުން އިބަ އިލާހީ ޙަމްދާއި ހުރިހާ މާތްކަމެއްގެ ވެރި އިލާހީ. އޭ ﷲ، މުޙައްމަދުގެފާނަށް ބަރަކާތް ލައްވާށި. އަދި އެކަލޭގެފާނުގެ ގާތްތިމާގެ ބޭކަލުންނަށް ވެސް މެ. އެއީ އިބްރާހީމްގެފާނަށް އިބަ އިލާހު ބަރަކާތް ލެއްވި ފަދައިންނޭ. އަދި އިބްރާހީމްގެފާނުގެ ގާތްތިމާގެ މީހުންނަށް ވެސް ބަރަކާތް ލެއްވި ފަދައިންނޭ. ހަމަކަށަވަރުން އިބަ އިލާހީ އެންމެހާ ޙަމްދާއި ހުރިހާ މާތްކަމެއްގެ ވެރި އިލާހީ. މި ހިސާބަށް އަޅުގަނޑު ފުއްދާލާފަ އިނދީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ބާކީ ދެން އޮންނަ ފިލާވަޅެއްގަ އިބްރާހީމް ޞަލަވާތުގެ ދެން ހުރި ޢިބާރާތްތައް ގެނެސްދޭނެ. އެހެނަސް މި ޢިބާރާތްތައް ޢާއްމުކޮށް އައިސް ހުންނާނެ ދެތިން ހަތަރު ކަލިމައެއް އިތުރު ކުރެވިފާނެ. އިބްރާހީމް ޞަލަވާތުގަ އަޅުގަނޑުމެން ޢާއްމުކޮށް ކިޔާ ސައްޔިދުނާ، އެހެނަސް އިބްރާހީމް ޞަލަވާތުގެ ޞައްޙަ އެއްވެސް ޢިބާރާތެއްގަ ވެސް، ޞައްޙަ ޢިބާރާތަކީ ކުޑަ ޟަޢީފްކޮށް ވާރިދުވެފަ ހުރި ޢިބާރާތެއްގެ ސައްޔިދުނާގެ މި ލަފްޒު ވާރިދުވެގެން އައިސްއެއް ނުވޭ. ދެން ބައެއް ބޭފުޅުންނަށް އަޅުގަނޑުމެން ތެރޭގެ ޒަމާނުއްސުރެ ދަސްކުރެވިފަ ހުރި ލަފްޒެއްވީމަ، އެ ލަފްޒު ދޫކޮށްލަން ވަރަށް އުނދަގޫވޭ. އަދި ސައްޔިދުނާ ނުކިޔާށޭ ދެންނެވީމަ، ބައެއް ބޭފުޅުންނަށް ހީފުޅުވަނީ އެއީ ނުބައި އެއްޗަކަށް ވަނީ. ސައްޔިދުނާ މާނައަކީ ސާހިބު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންގެ ސާހިބެއް. އޭގެ ޝައްކެއް އަދި ކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، "أنا سيد ولد آدم يوم القيامة." ޤިޔާމަތް ދުވަހު ތިމަން ކަލޭގެފާނަކީ އަޅުތަކުންގެ ސާހިބާއޭ. އެކަލޭގެފާނަކީ ސާހިބާ، އޭގެ ޝައްކެއް. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ދުޢާއެއް އަޞްޙާބޭކަލުންނަށް ނަމާދުގެ ސޫރަތްތައް ދަސްކޮށްދެވޭހެން، ތަޝައްހުދުގަ ކިޔާ ޢިބާރާތްތައް ވަނީ ދަސްކޮށްދެވިފަ. އެމެ އެކަލޭގެފާނުގެ ދޫފުޅުން ވަކި ޢިބާރާތެއް ކިޔުމަށް އިރުޝާދު ދެއްވާފައިވާ ތަނެއްގަ އަޅުގަނޑުމެން އެ ޢިބާރާތަށްވުރެ އިތުރަށް ލުން އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެއީ މި ދަންނަވާ ވާހަކައަކީ. އެހެންވީމަ ނަމާދުގަ އަޅުގަނޑު އިބްރާހީމް ޞަލަވާތް ކިޔަވާއިރުގަ އެ ޞަލަވާތުގެ ޢިބާރާތެއް ގޮތުގަ ޞައްޙަ ސުންނަތުން ވާރިދުވެފަ ނެތް އެއްވެސް ޢިބާރާތެއް އަޅުގަނޑުމެން ލައިގެން ނުވާނެ. އަދި އެއީ އިތުރު ހެޔޮ އެއްޗެއްކަމުގަ ވިޔަސް. އެކަލޭގެފާނުގެ ނަންފުޅު އަންނަ ކޮންމެ ތާކު އަޅުގަނޑުމެން ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެބަ ކިޔޭ. އެކަމަކު އަޅުގަނޑުމެން މި ޤުރުއާނުގެ އެކަލޭގެފާނު ނަންފުޅު އައިމަސް ނުކިޔަން ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. ހަމަ ޤުރުއާނުގެ ވާރިދެއް ނޫން އެ ލަފްޒެއް. މިސާލަށް ޤުރުއާނުގެ އައިސް محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم. އެހެންވީމަ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާއިރު سيدنا محمد رسول الله والذين آمنوا معه ކީމަ އޭތި ނުބައިވާނެ. އެއީ އިތުރު ކަލިމައެއް އޭނަ ޤުރުއާނަށް އިތުރު އެކުރަނީ. އަދި ސައްޔިދުނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔެވެސް ނުބައިވާނެ. މާނަ ޤުރުއާން ނުބައިކޮށް އޭނަ ކިޔަނީ. އެއީ ޤުރުއާނުގެ ވާރިދު ނޫން ލަފްޒެއް އޭނަ ލާތީ. އެއީ ކޮންމެހެން އޭނަ އިތުރުކުރި ލަފްޒު ގޯސްވެގެނެއް ނޫން. އަޅުގަނޑު މިދަންނަވަނީ އިބްރާހީމް ޞަލަވާތުގެ ތަފާތު ޢިބާރާތްތައް ޞައްޙަ ސުންނަތުން ވާރިދުވެގެން އައިސް އެބަހުއްޓޭ. އެއިން ވާރިދުވެފަ ހުރި ޞައްޙަ ޢިބާރާތެއްގައިވެސް، ޟަޢީފު ޢިބާރާތެއްގައިވެސް ނެތޭ ސައްޔިދުނާގެ މި ލަފްޒު އިބްރާހީމް ޞަލަވާތުގެ އައިސް. ކޮން މީހަކު މިސާލަކަށް ދަރުސެއް ފަށަނީ ނަޞޭޙަތެއް ދެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވާހަކަ ބަޔާން ކުރާ ތަނެއްގަ، الحمد لله والصلاة والسلام على سيدنا محمد. މީގަ ނެތް އެއްވެސް މައްސަލައެއް ކިޔުމަކުން. އެހެންނަމަ ސުންނަތުގެ ވާރިދު ނޫން ލަފްޒެއް، ވާރިދު ޢިބާރާތެއް ތެރެއިން އަޅުގަނޑުމެން ލައިގެން ނުވާނެ. އެއީ މިދަންނަވާ ވާހަކަ. އިބްރާހީމް ޞަލަވާތުގަ ސައްޔިދުނާ ވާރިދުވެގެން އައިސްއެއް ނުވޭ. އެހެންވީމަ އެ ލަފްޒު ކިޔުން ރަނގަޅެއް ނޫން. ނަމާދުގަ ކިޔޭ ދުޢާތަކަކީ ސުންނަތުގަ ވާރިދު ދުޢާތަކެއް. އެގޮތަށް އެކަލޭގެފާނު އަރިހުން ވާރިދުވާ މިންވަރަށް އަޅުގަނޑަށް ފުދެން ޖެހޭ. އެއަށްވުރެ އިތުރު ކުރީމަ ރަނގަޅެއް ނުވާނެ. އަދި އިތުރު ކޮށްފަ އެ ގޮތް އެއީ ރަނގަޅު ގޮތެއްކަމަށް ދެކުން ވެސް ރަނގަޅެއް ނުވާނެ. މިހާ ހިސާބަށް އަޅުގަނޑު މިރޭ ފިލާވަޅު ނިންމާލާނީ. ދެން އަޅުގަނޑުމެންނަށް މި އާއްމުކޮށް މި ފިލާވަޅުތަކުގަ ބައިވެރިވާ ވަރަށް ގިނަ އަޚުން މި ޗުއްޓީގަ ރަށްރަށަށް ފުރާވަޑައިގަންނަވަން. އަޅުގަނޑު ކައިރީގަ ޝަކުވާ ވެސް ދަންނަވާ. ކުލާސް ހުއްޓާލަދިނީ ވަރަށް ރަނގަޅޭ ތިމަންމެންނަށް އިތުރަށް ނަމާދު ޚުޝޫޢަތްތެރިވުން ފިލާވަޅުތައް ކުރިއަށް ނުގެންގޮސް. އެހެންވީމަ އަޅުގަނޑު މިހާ ގަސްތުކުރަނީ ޗުއްޓީ ތެރޭގަ މި ކްލާސް މި ހިސާބުން މެދުކަނޑާލަން. އެއަށްފަހު ދެން ޗުއްޓީއަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް ކްލާސް ކުރިއަށް ގެންދާނެ ހަމަ ބާކީ އޮތް ބަޔާ އެއްކޮށް. ދެން ފުރަތަމަ ދުވަހާއި ދެވަނަ ދުވަހު ފިލާ ލިބިވަޑައި ނުގަންނަވާ ބޭފުޅުން މި ގަޑީގަ ނެންގެވިޔަސް މިކޮޅު ކުދިން ބަހާލަދޭނެ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.